వితరణలో ఆకలి కేకులు దూరం. స్థానిక కేశవరావుపేటలో జరిగిన పెండ్లి వేడుకలలో భాగంగా పేదలకు ఆహారాన్ని అందించాలని నగరంలో దమ్మ వీధిలో నివాసం ఉంటున్న అభాగ్యులకు అన్న వితరణ చేపట్టారు. ఇందులో భాగంగా డాక్టర్ పైడి ప్రదీప్, అనిల్, రాణా, అప్పన్న తదితర బృందంతో అన్న వితరణ చేపట్టారు. సుమారు 30 కుటుంబాలకు ఆహారాన్ని అందించామని దొడ్లపాల డిస్ట్రిబ్యూటర్, మాజీ బీఎస్ఎఫ్ ఉద్యోగి జగదీశ్వరరావు ఆటో రవాణాకు సహకరించారని మెదర్స్ హెల్పింగ్ సొసైటీ అధ్యక్షులు డాక్టర్ పైడి ప్రదీప్ తెలిపారు. అలాగే ఈరోజు అన్న వితరణ దాతలైన పైడి కిరణ్, సునీతలకు కృతజ్ఞతలు తెలిపారు.